ఏంటి చెప్పు. ఏంది నీ బాధ? చెప్పు పద, ఏం కావాలి నీకు? పద చూపిస్తారా? చెప్పు. అవును, ఫైర్ అలారము. నాకు ఒకసారి దాని సౌండ్ వినిపిస్తావా ప్లీజ్? అదేనా కాలింగ్ బెల్ అనుకున్నావా? ఫైర్ అలారము. మళ్ళీ మోగిందనుకో పోలీసులు వస్తారు. మా ఫ్రెండ్ వాళ్ళ ఇంట్లో మోగింది, వాళ్ళు ఎంజాయ్ చేశారు ఆ సౌండ్ ని. నాకు విని ఎంజాయ్ చేయాలనిపిస్తుంది. ఎప్పుడు ఇంత దేవుడా.